আল্লাহ, শবে হেফাজত তথা এত বিশাল বিশাল শিলাবৃষ্টি পড়ে। আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। ইয়া মালিক, কত আল্লাহ। মাথাত পড়বো। ইয়া আল্লাহ, দি, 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 ওটা দেখো, ওটা দেখো, ওটা দেখো। আল্লাহু আকবার। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহ, আল্লাহু আকবার। এত বিশাল বিশাল শিলাবৃষ্টি। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া মালিক, আরো বড় আছেন। ইয়া সুবহানাল্লাহ। আল্লাহু আকবার। কত বিশাল বিশাল, আল্লাহু আকবার। উপরে রে বাবা, উপরে উঠলে মাথা ফাটাই দিব। দেখরানি কত বড় বড় শিলাবৃষ্টি। আল্লাহু আকবার। দুইটা শিলা এক লগে মুইট করা যার না, এত বড়, এত বিশাল। আল্লাহু আকবার। আমার গাড়ি পড়ছে রে বা। আল্লাহু আকবার, আল্লাহ শুধু মাফ করে দাও। এই বরাবর ওই দেখ। বরাবর তুই বাবা। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম, আল্লাহু আকবার। ওই তো, এটা আনাত গেলে তো উপরে উঠে যাবো আরোটা। ওই তো, আরোটা পড়ছে। আল্লাহু আকবার। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। আর দেখা যায় না। তো বিশাল বিশাল শিলাবৃষ্টি দেখরানি। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। জানতে পারবানি ওটা? উপরে পড়লে শেষ হোক। উপরে। আল্লাহু আকবার। উপরে পড়বো, চাচা। উপরে পড়লে ফাটি যিবো, মাথা ফাটি যিবো। ইয়া আল্লাহ, আল্লাহু আকবার। আল্লাহু আকবার। দেখরানি কত বড় বড় শিলাবৃষ্টি। জীবনর পয়লা দেখলাম এত বিশাল বিশাল শিলাবৃষ্টি। সুবহানাল্লাহ। দেখরানি আপনারা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ফয়সাল মিয়া ভাই লন্ডন তনে আমরার লগে যুক্ত অইছইন, দোয়া করবা ইনশাআল্লাহ আমরার লাগি, আল্লাহ হেফাজত করতা। এত বড় বড় শিলাবৃষ্টি, আমরা আতো রাখতাম পারতাম না। দেখরানি। আল্লাহু আকবার, কত বিশাল শিলাবৃষ্টি। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। আল্লাহ, আল্লাহ, আল্লাহ সব হেফাজত করতা। এখনো অইতেছে নি ভাই, এ ভাই, একটার পর একটা শিলাবৃষ্টি পড়তেই আছে। দেখউক্কা আপনারা, বিশাল বিশাল। ইয়া আল্লাহ, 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 দেখউক্কা, আপনারা যদি দেখাই কিরকম পড়ের, কিরকম পড়ের। সিলেটে অনেক বড় বড় হিল দিছে, হিলের কারণে সব গাড়িগুলার গ্লাস ভেঙে একদম অবস্থা খারাপ। এই যে জসিম ভাইয়ের গাড়ির গ্লাস, ফিল্ডার গাড়ি, এই যে আমাদের কয়েস ভাইয়ের গাড়ির রং টং একবারে উঠা গেছে হিলের কারণে। এই যে বডি, আর দুঃখজনক ব্যাপার, আমার গাড়িও গ্লাস ভেঙে গেছে। এই যে আমার গাড়ির গ্লাসটাও একদম অবস্থা খারাপ, ভেঙে একবারে অবস্থা খারাপ।